สวัสดีค่ะ พ้อกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน มื้อใหม่วันใหม่สดชื่นสดใสกันทุกบ้านเด้อค่ะเด้อ เบิ่งเมื่อคืนนี้หิมะลงค่ะ เบิ่งสวนหลังเฮือนเอื้อย ต้นไม้ดอกไม้ขาวจั๊วะเลย สนามหญ้าก็ขาว อากาศเย็นเด้อค่ะเด้อ มาค่ะ กินกาแฟอันดำหอมๆ อุ่นๆ นำเอื้อยเนาะค่ะเด้อ กาแฟก็ดื่มอยู่เลยก็มีแฮงเนาะค่ะเนาะ ชื่นใจ ความสุขเริ่มต้นของวันใหม่ว่างั้นเถอะปะ สำหรับคนคอกาแฟเด้อค่ะเนาะ สำหรับคนดื่มกาแฟ ถ้าผู้เหลือบ่ดื่มก็ว่ากันไปเนาะค่ะเนาะ เอาตามที่เฮาชอบค่ะ มันคืออันเปิดเทะเลออยู่สินี่ค่ะ กล้องเบิ่งเอื้อยเบิ่งดู จะได้ว่าอีนายนี่เบิดเทะเลออยู่ว่า มันเป็นนำกล้องเบิดเทะเลอ ตั้งกล้องผิดก็เบิดอีหลีเด้อค่ะ เอาส่ำนี้ค่ะเนาะ เดี๋ยวนี้ก็การอัดกับสมัยก่อนนะ อัดคลิป ถ้าอัดยาวก่อน 3 นาทีก็ต้องเป็นทางขวางเนาะค่ะเนาะ ถ้าพูดถึงกฎสมัยก่อน เดี๋ยวนี้มันบ่เกี่ยวแล้วค่ะ ทั้งทางขวางทางตั้งมันใช้ได้หมด แม้กระทั่งการไลฟ์เนาะค่ะเนาะ ไลฟ์ก็สมัยก่อนก็ไลฟ์ทางตั้งก็บ่ได้แม่นบ่ค่ะ บ่ฮือ ต้องเป็นทางขวางเนาะค่ะเนาะ เดี๋ยวนี้ทั้งทางตั้งทางขวาง อันสบายขึ้นว่างั้นเถอะไป ถ้าคนชอบอันไลฟ์สดเนาะค่ะเนาะ บ่จำเป็นจะต้องอันนั้น มันกฎเกณฑ์มันเปลี่ยนไปค่ะ อันนี้เว้าเรื่องอันของพี่อยู่เด้อค่ะเด้อ กฎเกณฑ์มันเปลี่ยนเนาะค่ะเนาะ ไปตามสมัยว่างั้นเถอะปะ การแข่งขันเนาะค่ะเนาะ ทางโลกสังคมมันมือถือว่างั้นเถอะ ดนตรีก็มีเฮอเพียบเนาะค่ะเนาะ ดนตรีก็ เดี๋ยวนี้ AI แฮ่งอันเฮอใช้ฟรีนำแม่นบ่คะ ถ้าเฮาชอบ ถ้าเฮาชอบว่าเฮานะใส่ดนตรีเข้าไปว่างั้นเถอะปะ แต่เอื้อยบ่ได้ใส่ดอกค่ะ เอื้อยไว้ธรรมดา เอื้อยเอาแบบธรรมชาติ เอื้อยตุ๊กตา เอื้อยว่ามันอันสำหรับอันเอื้อยพันมันอรรถรสอีกแบบเนาะค่ะเนาะ แล้วแต่คนอาหารติดอ่างค่ะ แล้วแต่ความชอบของคนว่างั้นเถอะปะ ไปเสิร์ชอันสำหรับเอื้อยเด้อค่ะเด้อ ไปเสิร์ชดนตอกดนตรีหลายว่าเอาไปมาบ่ได้เงินฮอดเสียงตัวผู้เจ้าเว้าค่ะ เว้าตรงๆ เอาเป็นแต่เสียงอัน เป็นแต่อย่างอื่นไปหมดเนาะค่ะเนาะ แม่นอยู่เห็นตัวมัน บ่เห็นตัวฮอดบาง ลางเทื่อไปเบิ่งอัน จักเว้าเต๋อก็ เบิ่งก็เอื้อยอัน เอื้อยรับโทรศัพท์ก่อนเด้อค่ะเด้อ ของแฟน แล้วเพื่อนๆ มีความสุข มื้อใหม่วันใหม่โชคดีค่ะ